물통을 넣어줄게요. 물통 안에다가 자기가 만들고 싶은 색상의 색소를 넣어줍니다. 일단 색소는 너무 넓어지면 안 되니까 깨끗이 정리를 해놓을게요. 세 줄씩 나열해가지고. 안에 있는 것도 세 줄씩 나열이 돼 있네요. 딱딱 만들 것 같아요. 일단은 색소를 정리해줄게요. 색소 정리는 다 했고요. 이제 본격적으로 슬라임 만들기 시작해볼게요. 아빠 왜 그냥 안 해? 아빠 자동차 청소하려고 하고 오려고. 나는 이번에는 한번 빨간색 슬라임 만들어 볼게요. 빨간 색깔을 수박 슬라임을 만들어 보는 거고요. 그러면은 좀 이제 좋긴 한데 저는 그냥 이쁜 하늘색 색깔의 바다 슬라임을 만들어 볼게요. 스쿼드를 잘 놔두고 안 쓰는 건 오빠 구경 안 해? 아빠 청소한대. 딱 두 방울만 넣어줄게요. 까마귀 어디 갔지? 여기 스펀지 어디 갔나? 스펀지 어디 갔을까요? 손톱이 몇 번에 손이 이거밖에 없는데 손이 어디 갔어요? 너랑 갖다 줘? 손 내주세요. 손이 안 보여요. 플라스틱 스푼. 아버지 그거. 그럼 내가 팔 빼는 거예요. 아이고 눈피 그렇게 나네. 자, 그냥 한번 섞어줄게요. 아 이쁘다. 안에 이렇게 그냥 이쁘고 엄청 겉으로 싶은 느낌인데 안쪽으로 섞어가지고 이렇게 안쪽으로 살짝 들어갔죠. 근데 이걸 살짝 바꿔줄게요. 살짝 어디는? 아주 이쁜 색이 냈어요. 자, 색소 두 방울 넣어주세요. 여러분들도 저처럼 이렇게 이쁜 색깔을 만들고 싶으면 마저 섞어줄게요. 예쁘게 섞었어요, 마저. 새인고 슬라임 안 쓰고 그냥 예쁜 토막색 슬라임을 만들게요. 새인고 슬라임은 저희 아빠 냄새가 너무 많이 나가지고 저희 아빠 수염 냄새가 너무 많이 나서 그런 거예요. 이 정도는 다 섞어진 것 같고 이제 물을 2스푼을 넣어줄게요. 1스푼 2스푼만 넣고 엄마 적당량은 물 2스푼만 넣었어요. 아 예. 다 완성되면 보여줘요. 네. 살살 섞어줄게요. 아니면 저기에 저처럼 흙이 있으니까 살살 섞어줄게요. 그러면서 이렇게 좀 지금은 느낌으로 하기만 하고 이렇게 물을 두 스푼을 넣고 이렇게 섞어줬으면 멋있어. 저기요, 엄마씨, 액티비아 좀 주세요. 액티비아 좀 주세요. 액티비아 좀 주세요.
액티비아가 뭐야? 액티 엄마 거. 리뉴 주세요. 다 썼어? 거기 없어? 네 없어요. 아, 엄마 리뉴 사야 되겠다. 야. 언제 다 썼었어요. 여기 여기다가 액티를 좀 부어요? 네. 많이 때려놓으면은 그때 민준이처럼 완전 뭐 됐어. 어떻게 되는지 알죠? 탱탱해가지고 안 섞이는 거? 딱 한 스푼만 넣어줄게요. 네, 일단 한번 조절하면서 해보세요. 한 스푼 맞춰야 돼. 딱 한 스푼만. 딱 한 스푼만 넣고 일단은 활활 섞어줄게요. 난 느낌 살짝. 엄마, 먹어봐. 일단 잠깐만 와봐. 아, 내 손 또 어떡하지? 우리가 살짝 섞었더니 지금 느낌이 오! 진짜 약간 느낌처럼 됐어. 완전 물 엄청 그거 망했다 근데. 괜찮아, 근데 씻으면 또 돼. 색도 그거 될 거 아니야? 괜찮아. 맞아, 괜찮아. 그럼 장갑 끼고 해야지 그러면. 앞으로. 장갑을 좀 주세요. 이미 다 묻었잖아요. 네. 다음부터는 장갑을 다 껴야지. 슬라임 다음부터 장갑 끼고 슬라임 만들고 슬라임 다 만들어졌을 때 먹고 들어요. 오, 너무 잘 된 것 같은데 아직 지금은? 이게 그 모양을 위한 바다 슬라임입니다. 몰랑이 준비해드릴게요. 네. 모양 두 명 다 준비해주세요. 태양 모양은 다음 모양을 준비해주세요. 네. 약간 느낌이 한 스푼 조금만 들어있어. 조금만 더 넣고 섞어볼게요. 아니면 액티가 뭉칠 수도 있거든요. 그 소다가루 맞지? 그래가지고 액티에 이제 먼저 섞어놓고 소다를 넣어야 돼. 다 된 거야 근데? 언니 아직 하면 안 되는데 이제 모양 중에도 옆에 놔둬줘. 친구들 어때? 지금 내가 만들고 있었어. 엄마도 빨리 가져오고 얼굴이 안 보이잖아. 미안해. 우리를 위한 거라고? 응. 고마워 고마. 내가 너를 위한 바닥 슬라임 만들고 있는데 엄마 바닥을 좀 닦아줘야 될 것 같아. 왜? 바닥에 슬라임 여기는 물수성이야 됐어. 그럴 수도 있지. 물 좀 지워줄래? 휴지. 알겠어. 휴지 좀 줘봐. 휴지 주세요. 휴지 어떻게 닦아야 물티슈 좀 닦아야겠어요. 물티슈 주세요. 물티슈. 휴지야 물티슈야. 물티슈. 살짝 깨끗하게 닦고 다시 할게요. 좀 닦고 이걸 두고 근데 느낌이 좀 그렇게 됐으니까 소금가루 넣어도 될 것 같네. 됐어. 일단은 이만큼만 넣고 섞어보자. 일단은 먼저 조금만 넣고 섞어보자. 느낌이 어떻게 되는지. 한 스푼 말고 딱 조금만 넣고 그래서 일단 느낌을 볼게요. 싹 조금만 넣고 뭔가 좀 찐득찐득한 느낌이 들면서 됐으니까 이때 조금 더 살짝만 넣어주고 됐습니다. 물량 뭔가 긋고 있어요, 슬라임이. 잘 되고 있어요. 이렇게. 그러니까 왜 콩콩 소리 내나? 저 소금가루도 나머지 소가이들이 잘 안 부서져가지고 이게 그건 잘안 잘 떨어져요?
하나를 더 넣어야 될 것 같아. 뭐 줘? 소다 충전해야 될 것 같아. 아니 소다 좀 충전해줘. 소다 쪼가리들밖에 없어가지고 지금. 알았어. 쪼가리들 막 둥둥 떠다니고 있어. 그럼 주물주물 해야 되는 거 아니야? 적당히 끈적끈적한 거 같은데? 일단은 혹시 부인 아니면 다른 색깔 살 하나를 더 만들 것 같아. 에버부엌 해양 같아. 뭔가 그 에메랄드 해양 같아. 베이커버리 디스커버리에서 나오는. 아우 손 시려워. 한 아프다. 네. 어이구. 이제 한번 손으로 반죽해보겠습니다. 손으로 반죽을 해야 하니까 이걸 쑥쑥 빼서 아이 차가 너무 차가. 손반죽하고 있어요. 오, 장차야. 싫어? 여기 닫아줄게. 아니 슬라임 차가워. 아, 그냥 겨울이어서 그런가. 아직 가을인가 가을? 겨울. 이게 겨울이라서 슬라임 너무 찐득찐 슬라임 너무 차가워. 슬라임 너무 많이 굳었는데요? 이것도 굽고 막 굳은 게 너무 많아. 그러면 어떻게 그럼 다시 또 물을 좀 더 넣어야지. 슬라임 너무 찐득찐득한데 물 녹여요 어떻게 슬라임을. 물을 넣으면은 다시 또 찰랑찰랑해져요. 찐득찐득해서. 그러면은 물 아니, 받아가지고 아니면 좀 더 끈적인 거를 더 없애려면 액티? 괜찮았어. 액티를 넣어야 되는 거야? 뭐가 필요한가요? 이거 슬라임 고수님. 일단은 여기서 하는 좀 그러니까 여기다가 다시 넣고 네. 손에서 제가 안 떠워줘요. 그 맛에 하는 하고. 거죠. 네. 일단 다시 숟가락으로 네. 여기다 이렇게 다시 넣고 액티를 좀 더 때려놔요? 여기다가 액티 어디였어 일단 나머지 조금 남아있는 액티 다 떼어놓고 좀 딱 더 한 넣어요? 방울 조금만 됐어. 야, 막 빼면 어떡해. 이만큼 더 떼어놓고 뭐 알로에 이런 건 필요 없나요, 수디? 물 조금 소생되면 저쪽에 보아보아 수증기이 있어가지고 그게 여기에 필요 없나요? 수증기는 아직 필요 없는 것 같아요. 넣고 오키도키. 다시 숟가락 반죽을 해줄게요. 너무 땡땡이 되는 것 같으니까. 부기한 애감은 뭐지? 손반죽 해야 될 것 같아. 손반죽 그러면 바로 손반죽 들어갑니다. 바로 손반죽을 해두면 괜찮을 것 같거든요. 손반죽을 해야 되니까 이거 좀 손해줄게요. 괜찮아졌어요 이제. 엄마. 오, 완벽해졌나요, 농도가? 근데 지금 손정리 중이야 이제. 슬라이머 손정리 중입니다. 슬라이머 손정리 하다니. 어차피 신기한 일이야. 참 신기한 일이야. 걔네 반죽을 스무스하게 쓰다 보면 아주 스무스하군요. 됐다. 엄마 이제 와서 봐도 돼? 오케이. 엄마가 근데 하고 있는 일이 있어서 조금 이따 가서 봐도 돼요? 두 번째 해도 되겠는데 이거? 하나만 만들 거 아니죠? 아니 맞아. 하나만이요? 네 일단은 봐봐. 아까 2개 만든다고 한 것 같아서. 일단은 와서 봐봐. 난 첫 번째 슬라임부터 봐봐.
네. 먼저 한번. 에메랄드. 짠. 정말 아주 시원한 바다야. 너무 예쁘네요. 아직 아주 살짝 청량감이. 끈적끈적하긴 해요. 아직 원래 좀 끈적끈적한 거 아닌가요? 맞아요. 자, 여기서 놓아. 고마워요. 네. 몰랑 네? 너무 시원해요. 고마워요. 내가 재밌는 거 해줄까? 기다려봐. 깜짝이야. 안녕. 아예 물속에 들어가 버린 느낌이고. 네, 놓아 시원하니? 근데 내가 너네들 좀 구해줄게. 우왕이. 왜 다시 떼고 있어? 우왕이는 똥꼬가 뜨여 있어가지고. 아 들어가 버렸구나. 응. 말르면 또 뜯지 뭐. 얘는 왜 똥꼬에 아무것도 안 들어갔어? 안타기 같은 건. 일단 여기다가 진짜 어이는 색, 금색, 핑크색, 보라색깔 반짝이를 좀 넣어도 근데 바람불 하면 안 돼 이거. 그럼요. 바람불 때 반짝이 너무 쏘쏘하고 나와가. 아하. 반짝이는 가까이서 뿌리는 이 걸로. 정도만. 꿀팁. 반짝이는 가까이서 뿌려야 된다. 반짝이 묻는 게 쉬워요. 반짝이 띄어내기가 힘들잖아. 이거 유튜버에서 보고 와봤어. 근데 뭐 슬라임 만들다가 똥 마려면 어떡하지? 그러면 가서 싸고 와서 다시 해야지. 네. 하지만 손을 먼저 씻고 가야 된다. 너무나라도, 그치? 이거 뭐 색깔 봐. 우와, 진짜 반짝이는 바다 같아. 그거 안 넣어가지고 다행이다 근데. 세이봉폼. 근데 제가 이렇게 첫 번째 슬라임을 보다 안 넣었는데 네. 카메라가 좀 그래서 햇빛이 눈부셔서 그렇지 색깔은 진짜 이뻐요. 한번 더 만들어보는 게 좋을 것 같아요. 네, 정말 예뻐요. 핑크 색깔 반짝이도 넣어줄게요. 네. 아낌없이 반짝이. 뚜껑은 닫아놓읍시다. 뚜껑을 닫고. 반짝이가 손에 뚜껑을 묶긴 했네요. 됐다. 이제 다 됐고요. 두 번째 슬라임만 넣어볼게요. 네. 제가 목소리가 왜 이러냐면요. 네, 도대체 그 예쁜 목소리 어디 가고 이런 목소리가. 제가 감기 걸려가지고 그게 아, 감기가 다 나았나요? 아직 안 주의사항은 제가 네. 슬라임 만들다가 콩콩 할 수도 있어요. 네, 이해해드릴게요. 네. 감기는 누구나 걸릴 수 있으니까. 네, 감사할 것 같아요. 네, 이해해드릴게요. 두 번째 슬라임은 조금 양을 크게 만들어 볼 건데 여기서 만들어 볼 거예요. 엄청 좀 크네요. 네. 그냥 다른 통에 있는 조금이랑 남은 애들도 좀 간단한 거 하면은 네. 제가 오늘 물품을 또 새로 사왔거든요. 저는 이렇게 생긴 물품을 쓰고 있어요. 네. 그래가지고 물품을 그냥 선생님 몇 개 만들다 하면은 그냥 바로 다 써버리거든요.
이게 이 용도가 다 태워질지 모르겠네요. 이 용도에다 만드실 수 있지. 일단은 한번 만들어 볼게요. 언제까지 짜야 돼? 너무 많이 넣으면 다음번에는 또 사야 되겠네요. 맞아요. 여러분 저희는 폼을 매일 사요 매일. 과학 막 다 써가지고. 친구들이랑 만들 때다 쓸 때도 있고. 쓸 때가 참 많아서. 아낌없이 주는 물풀 아낌없이 주는 물풀 물풀 나오는 거 보이세요? 화면은 안 보이죠? 근데 나오고 있는 거예요. 야, 언제까지 짜야 돼? 아파. 아직도 조금만 채워놨다. 일단은 물풀이 많이 없으니까 일단은 이만큼만 만들어 볼게요. 봐봐요. 일단 이만큼만 만들어 볼게요. 네, 너무 조금 아닌가요? 일단은 이만큼만 만들고 좀 더 만들어내기다 싶으면 나중에 다시 여기 있는 슬라임을 빼고 다시 만들게요. 일단은 이만큼만 해서 만들어 볼게요. 이번에는 수박 슬라임을 만들어 볼 건데요. 일단 빨간색 색소를 투입해줍니다. 이거 빼고 그리고 한 방울, 두 방울 한방울 다 쓰네요. 톡톡톡톡톡톡톡톡 제가 왜 톡톡톡 하는지 아나요? 빨간색 색소를 다 써가지고 거의 다 써서 빨간색 색소가 잘 안 나오네요. 네. 잠깐만요. 잠깐만 화장실 좀 다녀올게요. 먹어야나요? 네. 손을 먼저 씻고 가셔야 되는 거예요. 화장실 괜찮아. 선생님 가해본지는 근데 멍키에 파란색 묻으면은 안 묻을 거야. 색깔이 달라붙어요. 안 묻어. 다시 만지지 말고 쌀 수 있어? 근데 보이는 불이 다 익어야 만지는 거 없어. 그러면 화장실 좀 갈게요.
엄마는 뭐 들어요? 연기하는 거야 혼자? 여기 하는 거였어? 물 안 줘도 돼? 어. 엄마, 왜? 샀어요. 벌써요? 똥꼬미가 아주 똥을 내가 뿌직뿌직 잘 싸네. 빨리 쏘지 마. 야 누구니? 네가 누구니? 던졌어. 누구니? 네가 던졌어. 엄마가 하지 말라고 했더니 거기 안 지워준다고. 나도 만졌어? 아니야? 만지지 마 그만. 색소가 여기 되면은 안 네가 지워져. 던졌어. 만지지 말라고 지금. 계속 만져 왜? 일어나. 빨리 쏘. 슬라임, 카카오 슬라임 만들어요. 스카와기 된 손으로 슬라임 만들자. 그건 종이가 되겠지 않을까? 근데 내가 키가 많아서 그런 게 아니고 똥이 많아서 장갑을 간 거였어요. 제가 좀 오해한 거였죠? 이거 이해를 좀 해주세요. 그러니까 왜 오해가 있냐면 여러분 내가 키가 많아서 그런 게 아니라 똥이 많아가지고 간 거라서 조금 오래 걸릴 거예요. 알죠 여러분? 이해 부탁드립니다. 알죠 여러분? 여러분 원래 대답이 없어요. 네. 하도록 하고요. 깨끗하게 싹둑 나왔으니까 일단 숟가락을 좀 깨끗이 정리하고 올게요. 숟가락 정리 끝났어요. 색소 아직 조금 더 넣어야 되네. 아, 떨어져.
말고 원하는 거 빨간색이 아니야. 빨간 색깔 색소를 다 써가지고 올게. 그런 건 어쩔 수 없다고 그러지. 괜찮아. 보미가 근데 저 빨간색 말고 좀 색이 좀 그런 빨간색도 있어. 그런 빨간색이 있긴 해요. 그래서 보미가 아껴 써야겠다고 했는데 다 써버렸으면 보미 용돈 모아서 이제 보미가 다음에 진홍색을 사실 대신 진홍색이거든. 선물 사지 말고 그거 사야지 이제. 난 너무 예쁘냐? 진홍색을 넣어가지고 그런 거는 꺼졌어요. 지금도 빨간색이 맞긴 한데 좀 이상한 빨간색이네요. 이건 빨간색이 아니에요. 이건 무슨 주황주황한 색인데? 난 이런 색깔이 안 만들 건데. 이거 좀 필요 없게. 빨간색이 맞나? 볼까요? 그냥 반짝이를 넣고 만들어 볼게요. 이제 이지만 수박 사임은 아닌 것 같아요. 수박 사임 나중에 다시 시도하도록 할게요. 잘못 만들었네요. 세수분 너무 예쁘게 있거든요. 세수분. 빨리 누가 이미 갈. 하얀색이 좀 이상해졌는데요, 여러분? 어쨌다 이거. 슬라임이 완성되지 않아. 그러면 액티를 더 넣어야지. 액티는 안 넣었지. 액티 넣고 수박가루 넣었어. 액티가 어디서 넣었어? 거기에 진짜 조금밖에 없었잖아. 엄마 여기 싸운 게 다시 많이 생겨가지고 그냥 떼어놓고